다음 영상에서 만나요 난 저녁 먹으니까 너무 민망해요 미안하다 이 시간에 이렇게 치킨을 혼자 먹는다 맛있어? 아 먹느라 말을 못하네 이게 먹으면서 말을 못하네 응 이렇게요 한 입은 달라고? 먹어! 빨리 먹어요 먹어봐 괜찮아 빨리 먹어봐 나 많아 먹어 빨리 그래 알았어 먹어봐 툭 빼기 아니에요 음 치즈 аци枝 치즈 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 먹어라 아무래도 안먹어